সহ্য করতে পারি, আল্লাহর কালামের উপর আঘাত করলে বরদাস্ত করতে পারি। আমরা ইসলামের জন্য, কোরআনের জন্য জান দিতে প্রস্তুত। নিজের বাড়ি, গাড়ি, নারী সবগুলির চাইতে আল্লাহ এবং আল্লাহর রাসূলকে ভালোবাসি। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাস থেকে এই মুহূর্তে যে সকল ভিউয়ার্স আমাদের লগে জয়েন হইছইন আর পরবর্তীতে জয়েন হইবা, আমি সাইদ আহমদ সবাইরে সিলেট টু লন্ডন চ্যানেলের পক্ষ থেকে আন্তরিক শুভেচ্ছা অভিনন্দন জানাইরাম। সম্মানিত ভিউয়ার্স, গত কয়েকদিন আগে কুমিল্লাত যে মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যে আমরার শ্রেষ্ঠ গ্রন্থ যে নাজিল হইছে মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের উপর, মহাগ্রন্থ আল কুরআন, সেই কুরআনরে অবমাননা করার লাগি সিলেট উত্তাল। দেখতা পাররা আমার পিছে, বন্দর পয়েন্টো তৌহিদি জনতা বিক্ষোভ মিছিল করা। দেখতা পাররা আমি এখন বর্তমানে আছি আম্বরখানা পয়েন্টো। ইনো বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী বর্তমানে অবস্থান করছইন এবং যে মিছিল লইয়া আসলে বন্দর তনে আম্বরখানা আইছিল যে বড় মিছিলটা, এই মিছিলটা বর্তমানে তারা গেছে গিয়া অন্যদিকে। তো আম্বরখানা পয়েন্টো দেখতা পাররা বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী অবস্থান করছইন। তো আপনারা আমরার লগে থাকুক্কা আর প্লিজ ভিডিওটা শেয়ার দিবা, শেয়ার দিয়া অন্যরে দেখার সুযোগ করি দিবা। আমি দেখতাম পাররাম অনেক বড় একটা মিছিল আর অদৌকা। বহুত বড় একটা মিছিল আর দেখতা পাররা। প্রায় হাজার হাজার বিক্ষুব্ধ জনতা মিছিল করা আম্বরখানা পয়েন্ট তনে বর্তমানে বন্দর যাইবা। অপর সাইডে আমরা দেখতাম পাররাম আইন শৃঙ্খলা বাহিনী প্রচুর মোতায়েন করা হইছে। আরে, দেখতা পাররা তাওহিদি জনতার বিশাল বিক্ষোভ মিছিল চলের। আম্বরখানা তনে বন্দর পয়েন্ট বর্তমানে যাওয়া অর। সবাইরে সিলেট টু লন্ডন চ্যানেলের পক্ষ থেকে অসংখ্য ধন্যবাদ। লগে আছি আমি সাইদ আহমেদ। ভিউয়ার দেখতা পাররা হাজার হাজার তৌহিদি জনতা এই বিক্ষোভ মিছিল অর এবং মোটরসাইকেল র্যালি। Action, action! Direct action! Direct action! Action, action! বেদিনের দুই গালে! মারো তালে তালে! মারো তালে তালে! বেদিনের দুই গালে! হই হই রই রই! মালাউন ডাকিল কই? ভিউয়ার্স দেখতা পাররা হাজার হাজার তৌহিদি জনতা, আমরা একটা বিয়ার গাড়িও দেখতাম পাররাম যার এই মিছিলর মাঝে। আপনারা জানেন যে কুমিল্লাত মহাগ্রন্থ কোরআনরে অবমাননা করার কারণে এই আজকে বাদ জুমা এই বিক্ষোভ মিছিল আরম্ভ হইছে। বন্দর পয়েন্ট তনে এই বিক্ষোভ মিছিল গেছে আম্বরখানা এবং আম্বরখানা তনে আবার ঘুরিয়া বন্দর পয়েন্ট। বর্তমানে 8:15টা আছে। বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী আমরা দেখলাম এবং হাজার হাজার তৌহিদি জনতার মিছিল এবং প্রচুর যানজট সৃষ্টি হইছে পয়েন্টো, আপনারা দেখতা পাররা। ভিউয়ার্স দেখতা পাররা, আইন শৃঙ্খলা বাহিনী বর্তমানে নিযুক্ত করা হইছে, বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী। জিন্দাবাদ, জিন্দাবাদ। কোরআনের অপমান সইবে না হে মুসলমান। জেগেছে, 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 জেগেছে। রক্তে লেগেছে, লেগেছে। রক্তে আগুন লেগেছে। মুসলমানের অ্যাকশন। ভিউয়ার্স, মিছিলটি বর্তমানে বন্দর পয়েন্টো যার, চৌহাট্টা তনে বন্দর পয়েন্টো হাজার হাজার তৌহিদি জনতা মিছিল দিরা। লেগেছে রে লেগেছে, কোরআন হাদিসের অপমান সইবে না রে মুসলমান। Action to action, মুসলমানের অ্যাকশন, মুসলমানের অ্যাকশন। লেগেছে রে লেগেছে, রক্তে আগুন লেগেছে, জেগেছে রে জেগেছে, মুসলমান জেগেছে। Action to action, মুসলমানের action, action to action, নাস্তিকদের বিরুদ্ধে। আমরা দেখতাম পারা আনসার বাহিনীর একটা গাড়ি বর্তমানে। নারায়ে তাকবীর! নারায়ে তাকবীর! ফিলিস্তিন, ফিলিস্তিন! এই কোরআনের অপমান সইবে না রে মুসলমান। আমরা সবাই রসুল সেনা, ভয় করি না বুলেট বোমা। অ্যাকশন, অ্যাকশন, মুসলমানদের অ্যাকশন, তৌহিদের অ্যাকশন, শাহজালালের তলোয়ার, আতাউল্লাহর তলোয়ার, বিরচিত রক্ত। অ্যাকশন, অ্যাকশন, মুসলমানদের অ্যাকশন, তৌহিদের অ্যাকশন। আমরা মধুবনর সামনে আছি বর্তমানে, বন্দর পয়েন্টো অবস্থান কররাম। দেখতা পাররা মধুবন মার্কেট। বর্তমানে চৌহাট্টা পয়েন্টো শহীদ মিনারর সামনে বর্তমানে এই মিছিলটি অবস্থান করের। বর্তমানে শহীদ মিনারর সামনে আপনারা দেখতা পাররা অনেক বড় মিছিল। দেখতা পাররা বন্দর পয়েন্টো হাজার হাজার তৌহিদি জনতা জড়ো অইছইন বন্দর পয়েন্টো। দেখতা পাররা মিছিল লইয়া এবং বিপুল সংখ্যক আইন শৃঙ্খলা বাহিনী আমরা দেখতাম পাররা মোতায়েন করা অইছে। আইন শৃঙ্খলা বাহিনীর ডিবি পুলিশর একটা গাড়ি আমরা দেখতাম পাররাম। দেখতা পাররা বন্দর পয়েন্টো হাজার হাজার তৌহিদি জনতা আমরা বিক্ষোভ সমাবেশ করা। পারি, আল্লাহর কালামের উপর আঘাত করলে বরদাস্ত করতে পারি। আমরা ইসলামের জন্য, কোরআনের জন্য জান দিতে প্রস্তুত। নিজের বাড়ি, গাড়ি, নারী সবগুলির চাইতে আল্লাহ এবং আল্লাহর রাসূলকে ভালোবাসি। যারা মন্দিরের পায়ের মাঝে কোরআন রেখেছে, 24 ঘন্টার ভিতরে গ্রেফতার না করলে সারা বাংলাদেশে আগুন জ্বলবে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা কোনো অশৃঙ্খলা করবো না, আলহামদুলিল্লাহ, আমরা শান্তিভাবে এখানে শেষ করবো। আমরা প্রশাসনকে আমরা বিশেষ অনুরোধ করবো, আপনাদেরকে সহযোগিতা করেছেন, আলহামদুলিল্লাহ। পুলিশ ভাইও অনেক সুবিধা করেছেন, আলহামদুলিল্লাহ। আপনারা সবাই সবসময় ভালো থাকবেন, ভালো রাখবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এই পর্যায়ে এখন পশ্চিমবঙ্গের বক্তৃতা দেবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, আমরা এখানে কষ্ট করে আইছি হালুয়া রুটি খাওয়ার লাগি নায়। আমরা আইছি যারা কোরআনে অপমান করছে, আমরা সরকারের কাছে দৃষ্টান্তমূলক শাস্তি দেওয়া, মুসলমানদের বিরুদ্ধে কোনো চক্রান্ত করতে পারে না। নমরুদ ইসলামের বিরোধিতা করেছিল, আল্লাহ তাকে মশা দিয়ে তাকে ধ্বংস করে দিয়েছে। আল্লাহ তাকে ধ্বংস করে দিয়েছে। আমরা এখন আজকে এই যে